18， 木尾。 19， 舌嫲。緊將佢舌嫲打結，好食到舌嫲都會吞落去。 20， 口瀾，口瀾水，口瀾水溚溚跌。 21， 頸筋。這禮拜逐日加班，感覺頸筋硬硬。 22， 背囊，找背囊。 23， 肚臍。 24， 腳膝頭，腳膝頭跌起烏青。 25， 屎朏。日頭曬屎朏，好䟘咧。 26， 腳趾。 27， 心肝。佢嚇到心肝緊跳。 28， 腸。 29， 圓身，圍身。運動過後，圓身又出汗，愛遽遽捽燥來。